މި އޯގަސްޓް 13 ވަނަ ދުވަހު އެމްޑީޕީގެ ރައީސްކަމުންނާ އަދި މެމްބަރުކަމުން ޑޮކްޓަރ މުޙައްމަދު މުނައްވަރު ވަނީ އިސްތިއުފާ ދެއްވާފަ. އިނގޭތޯ؟ އިސްތިއުފާގެ ސިޓީގަ މުނައްވަރު ލިޔުއްވާފަވާ ކަމަށް އެބަވޭ. ޕާޓީގެ އިސް ސަފުގަ ހަރަކާތްތެރިވާ ބައެއް މެމްބަރުންގެ ޚިޔާލުތަކާ ފިކުރުތައް ހުންނަ ގޮތަށް ބަލާއިރު، ދިވެހި ކޮންމެ ރައްޔިތަކީ ވެސް މުސްލިމެއް ގޮތުގަ އޮންނަ އޮތުން ހިމާޔަތްކޮށް ރައްކާތެރިކުރުމަށް އެކަށޭނެ ގޮތަކަށް އެމްޑީޕީއަށް މަސައްކަތް ކުރެވިދާނެ ކަމަށް އޭނާ ދެކެވަޑައިނުގަންނަވާ ކަމަށް. އަދި އެއްތަންކޮޅު އަދި އެމްޑީޕީގެ އިސް ސަފުގަ ހަރަކާތްތެރިވާ ބައެއް ބޭފުޅުންނާ ބޭރުގެ ބައެއް ފަރާތްތަކާ އޮންނަ ގުޅުންތަކަށް ބަލާއިރު، ގައުމުގެ މިނިވަންކަމާ އިސްތިގްލާލު ހިމާޔަތްކޮށް ރައްކާތެރި ކުރެވިދާނެ ކަމާމެދު ވެސް އޭނާގެ ހިތްޕުޅު ސުވާލު އުފެދިވަޑައިގަންނަވާ. ވަރަށް ގިނަ ބަސްތަކެއް ދެއްތޯ ތިހުރީ ގައުމުގެ އިސްތިގްލާލާ. އަޅުގަނޑުމެން ޕާޓީގެ ހުރިހާ ކަމެއް ހިނގަމުން މިދަނީ ވަރަށް ރަނގަޅަށް ދެފުށް ފެންނަ ގޮތަށް. ޕާޓީއަކުން އެއްވެސް ކަމެއް ނުއެއް ނިންމާ، ޕާޓީގެ ގައުމީ މަޖިލީހުން އެކަމަށް ޖާގަ ނުދެނީހެއް، އެކަމަށް ރުހުން ނުލިބެނީހެއް. ދެން ޑޮކްޓަރ މުނައްވަރު ހަމަ ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ، މި އަޅުގަނޑުމެން ޕާޓީއަކާ އިތުރު ބަޔަކާ އެއްވެސް ގުޅުމެއް އެއްވެސް ފަރާތެއްގަ ނުހުންނަކަން. ދެން އެބޭފުޅާ ސިޔާސީ ގޮތުން ހޯއްދަވަން ބޭނުންވާ ކުރިއެރުމެއް ހޯއްދެވުމަށްޓަކާ އެހެން ވިދާޅުވާ ބަސްތައް ދެން އަޅުގަނޑު ހިތުން އެއީކީ ދެން އަޅުގަނޑުމެން އެކަމާ އަޅާލާގެން ކަންބޮޑުވެގެން އުޅެންވީ ކަންކަމެއް ނޫން. އަޅުގަނޑުމެންގެ ސިޔާސަތު ކުރިއެރުވުމަށް އަޅުގަނޑުމެންގެ ކަންކަމާގެން އަޅުގަނޑުމެން ކުރިޔަށް ދިޔައިމަ ނިމުނީ. އަޅުގަނޑެއް ހަމަ އެއްގޮތަކަށް ވެސް ބޭނުމެއް ނޫން ޑޮކްޓަރ މުނައްވަރަށް ރައްދުގަ އެއްޗެއް ބުނާކަށް. އަޅުގަނޑު ހަމަ ޑޮކްޓަރ މުނައްވަރަށް ވެސް ދަންނަވަން އޮތް ވާހަކަޔަކީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާއޭ އެމްޑީޕީގަ ވެސް އަދި އިސްލާހުގަ ވެސް އެބޭފުޅާ ކޮށްދެއްވާފަ ހުރި މަސައްކަތްތަކަށް. އަޅުގަނޑަށް ޔަގީނޭ އެކަމް އެއީ އިތުރުފުޅެއްތޯ ހައްދަވާފައި އޮތީ؟ ދެން އަޅުގަނޑެއް ހަމަ އެއްގޮތަކަށް ވެސް ނެތިން އިނގޭތޯ ޑޮކްޓަރ މުނައްވަރު ދައްކަވާ ވާހަކަޔާ ގުޅޭ ގޮތުން އެއްޗެއް ދަންނަވާކަށް ތި ވިދާޅުވާ މޭރުމަކުންނެއް. އެ އިތުރުފުޅެއްތޯ ނުވަތަ އެހެން ގޮތަކަށް އެހެން ސިޔާސީ ބޭނުންފުޅެއްގަ ވިދާޅު ކަންތައް އޮތްގޮތާ ހަގީގަތާ ޚިލާފަށްތޯ؟ އެމްޑީޕީގެ ކަންތައްތައް އޮތް ގޮތް ވަރަށް ސާފުކޮށް އެނގިވަޑައިގަންނަވާނެ. އެމްޑީޕީގެ ގައުމީ މަޖިލީހުންނާ އެމްޑީޕީގެ ހިންގާ ކޮމިޓީން މި ގައުމީ މަޖިލީހުގެ ބައްދަލުވުންތަކުގެ ޔައުމިއްޔާ، ގައުމީ މަޖިލީހަކީ އާންމުކޮށް އޮންނަ ބައްދަލުވުމެއް. އެ ގައުމީ މަޖިލީހުން ނިމޭ ކަންކަން ނޫނީއަކާއެއް އެމްޑީޕީއަށް ކުރިއަށް ގޮއްސަކާއެއް ނުހުންނާނެ. އެމަ އަޅުގަނޑު އެ ވިދާޅުވާ އެއްޗެއް އެ ވިދާޅުވަމުން އެ ގެންދަވަނީކީއެއް ކޮންމެހެނެއް އޭގެ ހަގީގަތްތަކާ އެއްގޮތް ކުރުވުމުގެ ބޭނުމަށްވުރެ ބޮޑަށް ސިޔާސީ ބޭނުންތައް އޭގަ އެކުލެވިގެން ހެނެއް. އަޅުގަނޑުމެން ކަންބޮޑުވާ ކަންކަމެއް ނޫން އެއީކީ އެއްގޮތަކަށް ވެސް. އަޅުގަނޑަށް އަދި ހަމަ ޔަގީން ދިވެހި ރައްޔިތުންނަށް ވަރަށް ސާފުކޮށް އެބަ އެ ފިލާފާ މިވަނީ އެމްޑީޕީގެ މަގްސަދަކީ ކޮބާކަން. އެމްޑީޕީގެ މަގްސަދަކީ ތާހިރު ދިރިއުޅުމެއް، ރައްޔިތުންނަށް ފައިދާހުރި ގޮތެއްގަ، ރައްޔިތުންގެ ވިންދާ، ރައްޔިތުންގެ ރޫހާ އެއްގޮތްވާ ކަހަލަ ވެރިކަމެއް މި ރާއްޖޭގަ ކުރުން. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން އެކަން ކުރާނެ. އަންނި އެތައް ފަހަރަކު ވިދާޅުވެފަ އެބަ އިނގޭތޯ، ތަންކޮޅެއް ދުރު 2 އަހަރެއްހާ ދުވަސް ކުރިއަށް ޖެހިލާއިރު ވަރަށް ގިނައިން ނުވަތަ އެތައް ފަހަރަކު ވިދާޅުވެފަ އެބަ ރައީސްކަން ބޭނުންފުޅު ނުވާކަމަށް އިނގޭތޯ. މި ބަސް އަނބުރާ ގެންނެވީ ކީއްވެގެންތޯ؟ ދެތިން ސަބަބެއް ތީގަ އެބައުޅޭ އިނގޭތޯ. ފުރަތަމަ ކަމަކަށް ބައްލަވަންވީ އަޅުގަނޑު ކިތައް ފަހަރުތޯ ހަމަ އެއާ އެކީގަ ވިދިވިދިގެން އަޅުގަނޑު އޮންނާނެ ހާމަކޮށްފަ ރައީސް މައުމޫން ކުރިމަތިލައްވާ ކޮންމެ ގޮނޑިއަކަށް އަޅުގަނޑު ކުރިމަތިލާނަމޭ. އަޅުގަނޑަށް ޕާޓީގެ މެމްބަރުން އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅު ތަނަވަސް އަޣްލަބިއްޔަތަކުން އަޅުގަނޑު ހޮވައިފި. އަޅުގަނޑަކަށް ނޯންނާނެ ޕާޓީއަށް ކިރިޔާވެސް އަޅުގަނޑު އިޙްތިރާމް ކުރާ ނަމަ، ޕާޓީގެ މެމްބަރުންގެ އެދުމާ އިދިކޮޅަކަށް އަޅުގަނޑަކަށް ދެވޭކަށް. ޕާޓީގެ މެމްބަރުން އަޅުގަނޑު އެ އަޣްލަބިއްޔަތުން އިންތިހާބު ކުރީމަ، އަޅުގަނޑު މި އިންތިހާބަށް ނުކުންނާނަން. އިރާދަ ކުރެއްވިއްޔާ 11 ނޮވެމްބަރު 2008 ވާ އަންގާރަ ދުވަހު ދެން މި ރާއްޖޭގަ އުފެދޭނީ އަޅުގަނޑުމެންގެ އެމްޑީޕީގެ ވެރިކަމެއް. ޕާޓީގެ މެމްބަރުން އެދިވަޑައިގެންނެވުމާ މައުމޫނު ކުރިމަތިލައްވާ ގޮނޑިއަކަށް ކުރިމަތިލެއްވުމާ މައިގަނޑު ދެ ބޭނުން. ދެ ބޭނުމަކީ. އަޅުން ހަމަ ކުޑައިރުކޮޅަކަށް މެދުކެނޑުމެއް އިނގޭތޯ. ޝުކުރިއްޔާ. އެހެންނަމަވެސް އަޅުން ތިބޭފުޅުންނަށް ކޮންމެސް ވަރަކަށް އެސްއެމްއެސްގެ ނަތީޖާ ދަންނަވާލާ ކުރިއަށްދާނެ. މިވަގުތާ ހަމައަށް އައިރު ޖުމްލަ 548 ބޭފުޅަކު އެސްއެމްއެސް ފޮނުވާ، ފޮނުވި ބޭފުޅުންގެ ތެރެއިން 70% ބޭފުޅުން މި ވިދާޅުވަނީ ކުރިއަށް އޮތް ރިޔާސީ އިންތިޚާބު ނަތީޖާ ބުރަވާނީ ގިނަ ފައިސާ ޚަރަދު ކުރާ ކެނޑިޑޭޓަކާ އެއްކޮޅަށް ކަމަށް. 30% ބޭފުޅުން ޚިޔާލު މިއާ ތަފާތު. އާދެ، ކުޑައިރުކޮޅެއް ތެރޭގަ ބައްދަލު ކުރަނީ. މި އެމްޑީޕީގެ ރިޔާސީ ޕްރައިމަރީގެ ދުވަސްވަރު އިނގޭތޯ؟ އަދި އޭގެ ފަހުން ވެސް އަންނި އެތައް ފަހަރަކު ވިދާޅުވެފައި އެމްޑީޕީ ހިމެނޭ އިއްތިހާދުގެ އެއް ކެނޑިޑޭޓުގެ ވާހަކަ އިނގޭތޯ؟ 1 މޭ 2008ގެ އެމްޑީޕީ ގައުމީ މަޖިލީހުގަ އަންނި ވިދާޅުވެފައި އިބާރާތަކީ، އަޅުގަނޑުގެ ނަޒަރުގަ އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ މިވަގުތު ޕާޓީއަށް އެންމެ ފައިދާހުރި ގޮތަކީ އެމްޑީޕީ ކެނޑިޑޭޓް ކުރިމަތި ނުލާ، އިނގޭތޯ؟ އެމްޑީޕީ ކެނޑިޑޭޓް ކުރިމަތި ނުލާ، އެމްޑީޕީ ކެނޑިޑޭޓް ނާއިބު ރައީސެއް ގޮތުގަ ހުރެ ސަރުކާރު ހިންގުމުގެ ބޮޑުބައެއް މި ޕާޓީއަށް އޮންނަ ގޮތަށް ބަޔަކާއެކު އިއްތިހާދު ވެގެން ކުރިއަށް ދިޔުމެއް. އަންނި ވިދާޅުވި އިބާރާތް އިނގޭތޯ. އަދި އޭގެ އިތުރުން މި އޮންނީ އަޅުގަނޑު ވަރަށް އިޙްތިރާމާ އެކީ ގައުމީ މަޖިލީހުން މި އެދެނީ މިކަން މިގޮތަށް ކުރިއަށް ގެންދިޔުމަށް ތިޔަބޭފުޅުން ތާއީދު ދެއްވުމަށޭ. އަޅުގަނޑު ވަރަށް ހިތާމަޔަކީ ދަންނަވަން ޖެހޭނެ އެ ތާއީދު އަޅުގަނޑަށް މިތަނުން ނެތީވިއްޔާ، އަޅުގަނޑު މި އިންތިޚާބަށް މެމްބަރުންގެ ކުރިމަތީގަ ވީ ވައުދު އަދާކުރުމަށް އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ދަތިވެގެން ދާނެ އިނގޭތޯ. އެހެން ވިދާޅުވުމާ ގުޅިގެން އެގޮތަށް ގައުމީ މަޖިލީހުން ނިންމަވާ ދެއްވި އިނގޭތޯ. އެކަމަކު އަންނިއަކަށް އެ ކެނޑިޑޭޓެއް ނުނެރެވުނު. ނުވި. އަޅުގަނޑަކަށް ނުވި. އެ ކެނޑިޑޭޓް ނެރެން ވެގެން އަޅުގަނޑު ހުރީ ތައްޔާރަށް. ގައުމީ މަޖިލީހުގެ ގައުމީ މަޖިލީހުން އަޅުގަނޑުމެންނަށް އަޅުގަނޑަށް ދިނީ އެ ކެނޑިޑޭޓް ނެރުމުގެ މަސައްކަތް އަޅުގަނޑު ދަންނަވަން މިއުޅެނީ ގައުމީ މަޖިލީހު ވިދާޅުވި ގޮތަށް އިނގޭތޯ. ވިދާޅުވެ މި އޮންނަނީ ވީ ވައުދު އަދާކުރުމަށް ވަރަށް ބޮޑަށް ދަތިވާނެ ކަމަށް. އެ ދަތިވެގެން ވައުދާ މިހާރު ޚިލާފުވެވަޑައިގެން އެއީ ޕާޓީގެ މެމްބަރުން އަޅުގަނޑުމެންނަށް މި ދިނީ ޕާޓީން އިނގޭތޯ. އަޅުގަނޑު މި ޖެހެނީ އަޅުގަނޑުގެ ފަރާތުގަ މި އޮތް ކަމަކީ އަޅުގަނޑު ފަހަތަށް ޖެހެން ތައްޔާރަށް ހުރީމޭ. އަޅުގަނޑުމެން މި ދަނީ އިއްތިހާދެއްގެ ތެރެއިން އެއް ކެނޑިޑޭޓް ނެރެން. ދެން އެހެންނަމަވެސް އެ އިއްތިހާދުގެ ތެރޭގަ އެކަން ވުމަށް އެއްވެސް ޖާގައެއް ނެތުނީމަ، ދެން އަޅުގަނޑުމެންނަކަށް، އަޅުގަނޑަކަށް ހަމަ ގައިމުވެސް އެކަމުގަ ކުރެވޭނެ ކަމެއް ނޯންނާނެ. އަޅުގަނޑުމެން މިސާލަކަށް އަޅުގަނޑު އޭރުގަ އެދުނު ގޮތަކަށް އަޅުގަނޑުމެން އެ ވާހަކަ ދައްކަމުން އަދާލަތު ޕާޓީއާ އަޅުގަނޑުމެން 26އަކަށް ފަހަރު ބައްދަލުވެ ވާހަކަ ދެއްކިން. ޑޮކްޓަރ ހަސަން ސައީދާ ވާހަކަ ދެއްކިން. އަދި އިއްތިހާދުގެ ތެރޭގަ ހިމެނޭ އެހެން ބޭފުޅުންނާ އަޅުގަނޑުމެން ވާހަކަ ދެއްކިން. އެ އިއްތިހާދުގެ ތެރެއަކުންނެއް އެއް ކެނޑިޑޭޓް ނެރުމުގެ މަސައްކަތެއް އަޅުގަނޑުމެންނަކަށް ކާމިޔާބެއް ނުކުރެވުނު. އެހެން ބޭފުޅުން ތިއްބެވީ އެގޮތަށް އެކަން ކުރައްވަން ތައްޔާރަކަށް ނޫން. އަންނި އެތައް ފަހަރަކު ވިދާޅުވެފަ އެބައޮތް އަންނިއަށް ދެއްވާ ވޯޓަކީ އިއްތިހާދު ހިމެނޭ މި އިއްތިހާދަށް ދެއްވާ ވޯޓެއް ކަމަށް ނުވަތަ އިއްތިހާދު ތެރެއިން އެއް ކެނޑިޑޭޓް ނެރުމަށް ދެއްވާ ވޯޓެއް ކަމަށް. އިއްތިހާދުގެ ތެރެއިން އެއް ކެނޑިޑޭޓް ނެރުމަށް އެ މަސައްކަތް ކުރުމަށް ދޭ ވޯޓެއް ކަމަށް. އަޅުގަނޑު ދަންނަވަން މިއުޅެނީ އެކަންތަކެއް ނުކުރެވުނޭ. އަންނި ވިދާޅުވެފަވެސް ގައުމީ މަޖިލީހުގަ އެކަންތައް ކުރުމުގެ ފުރުސަތު ނުލިބިއްޖެޔާ ވީ ވައުދު އަދާކުރުމަށް ވަރަށް ބޮޑަށް ދަތިވާނެ. ވަރަށް ބޮޑަށް ދަތިވި. ވައުދު އަދައެއް ނުކުރެވުނުތޯއޭ؟ ނޫން، ނޫން. އެއީ އަޅުގަނޑުމެން ޕާޓީގެ ފަރާތުން އަޅުގަނޑު މި ބުނަނީ ހިނގާށޭ އަޅުގަނޑުމެން އެއް ކެނޑިޑޭޓެއް ނެރުމަށް މަސައްކަތް ކުރަން. އަޅުގަނޑު ޕާޓީގެ މެމްބަރުން ކައިރީގަ އަނެއްކާ މި ބުނަނީ އަޅުގަނޑު އެ މަސައްކަތް ކުރާނަމޭ. ދެން އަޅުގަނޑަށް ވީ މިންވަރަކުން އަޅުގަނޑު އެ މަސައްކަތް ކުރިން. ކުރީމަ އަޅުގަނޑެއް ނޫން އެއް ކެނޑިޑޭޓަކަށް އެތައް ކެނޑިޑޭޓުން ތިބި ތަނެއްގަ. މާ ބޮޑު ޔަގީންކަމެއް ނެތި އެވަރުގެ ވައުދެއް ކީއްވެގެންތޯ ވެވަޑައިގެންނެވީ؟ އަޅުގަނޑު ވަރަށް ބޮޑު ޔަގީންކަމަކާއެކީ އަޅުގަނޑުމެން ހަމަ އެ ދުވަހާ ހަމަޔަށްވެސް އެހެން ބޭފުޅުން ވިދާޅުވަމުން ގެންދެވި ވާހަކަތަކުގެ މައްޗަށް ބިނާކޮށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން އައީ. އަޅުގަނޑުމެންނަށް މި ސިޔާސީ މަސައްކަތުގަ މަސައްކަތް ކުރެވޭނީ ބޭފުޅުން އަޅުގަނޑުމެން ކައިރީގަ ވިދާޅުވާ އެއްޗެއްގެ މައްޗަށް ބިނާކޮށް. އެ ވައުދާ އަދި ޚިލާފްވީ ކަމަކަށް. އެއްގޮތަކަށް ވެސް އެއީކީ ވައުދާ ޚިލާފްވީ ކަމަކަށް ނުބެލެވޭނެ އިނގޭތޯ. އެއީކީ އެހެންނެއް ނޫން. އަޅުގަނޑުމެން މި ދަންނަވަނީ އަޅުގަނޑު ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަމުން އައިމޭ އެއް ކެނޑިޑޭޓެއް ނެރުމުގެ މަސައްކަތުގަ. އެހެންނަމަވެސް ކިތަންމެ ފިކުރެއް އޭގެ ތެރެއިން ނުކުތީއޭ. ބައެއް ބޭފުޅުން ފެނިވަޑައިގަންނަވަމުން އައީ އެއް ކެނޑިޑޭޓް ނެރުން އެހާ މުހިއްމެއް ނޫނޭ. ދެބުރަކަށް އިންތިހާބުގެ ކަންތައް އޮންނައިރުގަ ދެވަނަ ބުރުގަ އެއް ކެނޑިޑޭޓް ނެރުމުގަ އޭގެ މައިގަނޑު ސަބަބަކީ އަދާލަތުން އިއްތިހާދު ނުވުން ދެއްތޯ؟ ދެން އެ އިއްތިހާދުގެ ތެރޭގަ އަޅުގަނޑު ކޮންމެހެނެއް ވަކި ޕާޓީއަކުން މިހެން ހެދިއޭ، އެހެން ހެދިއޭ، މިތަނުގަ އެހެން ބައެއްގެ ބޮލުގަ އެހެން އިލްޒާމްތަކެއް އަޅުވާކަށް އަޅުގަނޑެއް ނެތިން. އެހެނަސް ފިކުރު ވަރަށް ބޮޑަށް ތަފާތުވެގެން ދިޔައީ. އަޅުގަނޑުމެންނަކަށް ނުފެނުނު އެއް ކެނޑިޑޭޓެއްގެ ފަހަތަށް މުޅި ހުރިހާ އެންމެން އަޅުގަނޑުމެން ނޫން، އެމްޑީޕީ ނޫން އެހެން އެއްވެސް ބައެއް އެއް ކެނޑިޑޭޓެއްގެ ފަހަތަށް އަންނަ ތަނެއް. މި ޑޮކްޓަރ ހަސަން ސައީދުގެ ރަނިން މޭޓެއް ގޮތުގަ ކުރިއަށް ވަޑައިގެންނެވުމަށާ އަދި ބޭނުން ވަނީ ނައިބު ރައީސަކަށް ވެވަޑައިގެން ޑޮކްޓަރ ހަސަންގެ ފަހަތްޕުޅުގަ ހުންނަވައިގެން ސަރުކާރެއް ހިންގުމުގެ، ދެން ހަސަން އެކުލަވާލައްވާ ސަރުކާރެއް ހިންގުމުގެ 70% ކަމަށް އަންނި ވިދާޅުވެފައިވާ ކަމަށް އެބޭފުޅުން އެ ވިދާޅުވޭ. އިނގޭތޯ؟ މިހެން ވިދާޅުވުމަށްފަހު އެބަސް ކީއްވެގެންތޯ އަނބުރާ ގެންނެވީ؟ އަޅުގަނޑުމެންނަށް އޭގެ ކުރިއަށް ނުދެވުނީ. އަޅުގަނޑުމެންނަށް މިހާރު ހަސަން ސައީދާ އެކަނި އަޅުގަނޑުމެން އިއްތިހާދު ވުމުގެ ނުވަތަ ހަސަން ސައީދުގެ ފަހަތަށް އެކަނި އަޅުގަނޑުމެން ޖެހުމުގެ މާބޮޑު މާނައެއް އެއަކު ނެތް. އަޅުގަނޑުމެން ޕާޓީއަކަށް ނުފެނުނު. މީގެ ހަނދުމަފުޅުކޮށް ބަހައްޓަން ޖެހޭނެ އެއްޗަކީ